प्यार से रंग दूंगा मैं तेरी कुमरिया कोरी। तू रंग दे मुझको मेरी तमन्ना करती है। तेरा कंगना तेरा कंगना तेरा कंगना झांझर चूड़ी खन खन करती है। मेरा कंगना झांझर चूड़ी खन खन करती है। ये सबको पता है यार तू मुझ पे मरती है। मेरा कंगना উচ্চ মাধ্যমিক হ্যাঁ উচ্চ মাধ্যমিক মোবাইলটা তো ছেলেটা ভর্তি হয়ে আর নি খালি 5টা বছর পরেই বুঝে যাবে কি জানি এই কথা পড়ছে না খালি পড়ো জানা নেই দুটো কিনবি চিন্তা হবে তাহলে তুমি তোর বেটে দেখো বেটে ওর বেটে ফের মই দেখবে ইলাবে চামলা দুটো কি বাবা তোমার বীজ খাবে ফসল আলাদা চলে যাচ্ছে। পোলট্রির মাছ হয় পা মা পরে একটু এখন বেটা পরে মতো ঘুমটা খালি শেষ করছে মানুষের সেন ঢুকে যায় এটা দুটা খালি বানাতে মাঝে বাইরে 7টা দিয়ে বানাই পুরো সোনামণি